바다가 점점 시꺼멓게 변하고 있다는 사실 알고 계셨나요? 심의 이야기가 아닙니다. 우리가 노는 이 얕은 바다 이야기예요. 최근 연구에 따르면 지난 20년간 전 세계 바다의 21%가 어두워졌습니다. 마치 홍차 티백을 우린 것처럼 육지의 오염물질이 바다를 탁하게 만든 건데요. 물이 탁해지면 햇빛이 안 들어오고 물고기들은 앞이 안 보여서 좁은 표면으로 몰리는 원양 압착 현상을 겪게 됩니다. 생존 경쟁은 치열해지고 물고기들은 떠나버리죠. 해결책은 바로 굴입니다. 굴은 바다의 천연 정수기거든요. 굴밭을 복원하면 바다는 다시 맑아질 수 있습니다. 바다를 위한 가장 맛있는 해결책, 신기하지 않나요? 더 자세한 내용은 관련 동영상 아래 버튼으로 본 영상을 확인하세요. 균형 잡힌 정보를 원하신다면 구독 부탁드립니다.